어. 좋다. 그런 노래 틀자. 아니 어딜 자는가? 나 이거 떡 먹어봐도 돼? 괜찮아. 근데 약간 그 뭐라 해야 되지? 고미선. 어. 너 안 코코아 딸기. こちらの列車は2列に分かれてお並びくださいませ。こちらの列車は2列に分かれてお並びくださいませ。이거 디즈니 이거 호텔. 디즈니 호텔이잖아. 저기 성분. 우와. 약간 이런 거? 이거 잘 어울리겠다. 이 검은색. 난 조만간 하루 종일 와야겠다. 너무 좋은데. 나 本设施仅限于健康状态良好者搭乘。若您患有高血压、孕妇以及高龄者，请勿搭乘。请。本设施仅限于健康状态良好者搭乘。若您患有高血压、心脏病或情况恶化的症状， 귀여워. 请勿搭乘。孕妇。
예쁘게 나온다 카메라. 그러니까. 만석이다. 기다릴래? 갔다 갈래? 내가 물어볼게. 하나, 둘, 셋, 짠. 오. 이거. 나중에 누가 보내줘. 일본에 온 한국인 일상. 자 이렇게 100원. 오케이. 자 내가 300원. 자 500원. 600원. 90. 이게 10이야 10. 니들이 어제 수학 문제 풀고 있던데. 아니 10배. 개웃겨. 이거 맞으면 튀죠. 야 손이 이렇게 되는데. 봐봐. 야 미쳤네. 신경이 나 이거 나 아침이다 할게. 오, 이쁘게 나와. 완전. On the other side of that big building, it's always walking. Yes. And I'm gonna go to walk to Rapunzel Hill. Yeah. No big dogs. 여기 오기 잘했다. 안녕.
テイクアウトされます。생각도 표정도 없이 창문을 열어두고서 침대에 몸이 없던 오, 맛있어 보여. 어디? 이거 판 거지? 뭐가 제일 좋아하니까? バカかって間違えた。もうゆうたのせいだわ絶対。 나 이거 먹어야겠다. 이거 좀 시원해. 나는 이거 먹어볼래. 진할 것 같아. 어. 이거 엄청 깔끔 시원할 것 같아. 오. 정말 맛있어. 맛있어. 엄청 진해.